한 번뿐인 인생, 나에게 해주고 싶은 단 하나의 조언은 1년 전에 시작했더라면 적어도 이런 후회는 하지 말자. 1년 전 오늘 내 사업을 해야겠다는 의지 하나로 직장에서 은퇴했다. 막상 뭘 해야 될지는 몰랐지만 정말 많은 시행착오를 거쳐야겠다고 생각했다. 그렇게 크고 작은 실패와 경험을 하나하나 천천히 쌓아갔다. 그리고 1년 후 오늘 내 사업의 미래를 계획하기 위해 제주에 있다. 일단 시작했고 일단 행동했으니 1년 사이에 참 많은 변화와 진전이 생겼다. 앞으로도 내 인생에 있어 적어도 실행하지 않아서 생기는 후회는 없게 만들 것이다.